ញ៉ាំช็อกโกแลตណាងណាចូលចិត្តញ៉ាំช็อกโกแลตសួស្តីមើលដល់គ្នាជួបជាមួយខ្ញុំនៅទីនេះនៅថ្ងៃនេះគឺខ្ញុំនាំយកខ្សែភយន្តបែបវេទមន្តដ៏អស្ចារ្យមួយមកធ្វើការសម្រាយសម្រាប់អ្នកទាំងអស់គ្នាដែលមានចំណងជើងថា Charlie's and the Chocolate Factory អញ្ចឹងរឿងនឹងនិយាយពីក្មេង5នាក់បានឈ្នះសបុតពិសេសចូលទៅលេងនៅក្នុងរោងចក្រផលិតช็อกโกแลตវេទមន្តនេះអញ្ចឹងអ្នកទាំងអស់នេះប្រកាសជាឆ្ងល់ថាតើក្មេងៗទាំងអស់នឹងចូលទៅក្នុងរោងចក្រវេទមន្តនឹងធ្វើអីហើយបើសិនជាចូលទៅនឹងបានរង្វាន់អីទៅហើយមានបញ្ហាអ្វីខ្លះកើតឡើងនិយាយទៅរឿងនឹងដឹងតែលក្ខណៈផ្សងព្រេងសាហាវមកនេះជាកុំឲ្យវែងឆ្ងាយយើងចូលមកដល់សាច់រឿងរបស់យើងតែម្ដងអញ្ចឹងចាប់ដើមរឿងរបស់យើងដំបូងនឹងគឺបង្ហាញឲ្យឃើញរោងចក្រយ៉ាងធំអស្ចារ្យមួយនឹងកំពុងតែធ្វើការផលិតช็อกโกแลตនិយាយទៅរោងចក្រនេះសឹងតែគ្មានមនុស្សធ្វើការតែម្ដងគឺភាគច្រើនសុទ្ធតែជាម៉ាស៊ីនបន្តមកយើងក៏បានឃើញថាមានគេផលិតជាសម្បត្តិពណ៌មាសមួយដាក់ចូលទៅលើប្រទេសช็อกโกแลตមួយៗហ្នឹងហើយមានចំនួន5សន្លឹកអញ្ចឹងយើងអត់ដឹងថាគេដឹកទៅណាខាងនោះទេដឹងតែช็อกโกแลตហ្នឹងគឺគេចែកចាយជុំវិញពិភពលោកតែម្ដងបន្ទាប់មកនឹងទ្វាររបស់រោងចក្រក៏ចាប់ផ្ដើមដឹកចេញហើយឡានរបស់រោងចក្រដែលមានឈ្មោះថាវងកាហ្វេ Factory នឹងបានដឹកយកช็อกโกแลตហ្នឹងតាមតំបន់នីមួយៗចែកចាយតាមយន្តហោះតាមអីអញ្ចឹងណារួចហើយយើងក៏បានប្រទះឃើញក្មេងប្រុសម្នាក់ដែលគាត់មានឈ្មោះថា Charlie អញ្ចឹងពេលនេះ Charlie ក៏អដឹងទេថាអនាគតរបស់គាត់នឹងទៅជាយ៉ាងណាប៉ុន្តែបច្ចុប្បន្ននេះយើងចង់និយាយអំពីជីវិតរបស់ Charlie ផ្ទាល់គ្រួសាររបស់ Charlie គឺមានភាពក្រីក្រខ្លាំងមែនទែនបើនិយាយនៅក្នុងក្រុងនេះគឺសឹងតែក្រជាងគេបំផុតប៉ុន្តែ Charlie ក៏មិនដែលមានអារម្មណ៍ថាអន់ចិត្តអ្វីនោះទេពេលដែលគ្រួសាររបស់គាត់ក្រីក្រព្រោះឯពេលដែលគាត់ចូលមកដល់ផ្ទះភ្លាមគឺគ្រួសាររបស់គាត់នឹងបញ្ចេញស្នាមញញឹមគ្រប់គ្នាទោះបីជាពួកគេមានផលវិបាកយ៉ាងម៉េចក៏ដោយហើយសប្តាហ៍ថ្ងៃនេះលោកយាយលោកតាទាំងខាងម្ដាយនិងខាងឪពុករបស់ Charlie គឺគាត់នៅមានជីវិតទាំងអស់ដូច្នេះពួកគាត់ទាំង4នាក់នេះសុទ្ធតែមិនអាចដើរបានបើនិយាយអំពីឪពុករបស់ Charlie វិញគឺគាត់ធ្វើការនៅក្នុងក្រុមហ៊ុនផលិតថ្នាំដុសថ្មីមួយហើយគាត់នឹងបានលួចយកគម្របជ័រដែលខូចខាតនឹងយកមកឲ្យកូនប្រុសរបស់គាត់ដែល Charlie យកគម្របជ័រទាំងអស់នោះទៅធ្វើជាកូនគេហៅថាកូនអាគារតូចៗដែលស្ដៀងនឹងរោងចក្រផលិតសូកូឡាហ៎និយាយទៅ Charlie របស់យើងស្រឡាញ់រោងចក្រនឹងខ្លាំងមែនទែនតែម្ដងហើយ Charlie របស់យើងក៏បានធ្វើរូបរាងម្ចាស់រោងចក្រនឹងផងដែរដែលម្ចាស់រោងចក្រនឹងគឺមានឈ្មោះថា Willy Wonka Charlie ក៏បានសួរលោកតារបស់ខ្លួនដែលមានឈ្មោះថា Joe ថាជាលោកតាលោកតាមិនដែរមកកែតរបស់ខ្ញុំស្ដៀងឲ្យលោក Willy Wonka អត់លោកតាជោគាត់ក៏បានតបទៅវិញថាទេចៅដូចមិនដូចយ៉ាងម៉េចទេនិយាយទៅលោកតាជោនឹងគឺគាត់ធ្លាប់ធ្វើការជាមួយនឹង Willy Wonka អញ្ចឹងគាត់ក៏បាននិយាយពីជីវប្រវត្តិរបស់ Willy Wonka នឹងប្រាប់មកឲ្យ Charlie របស់យើងដំបូងឡើយលោក Wonka គឺគាត់លក់ช็อกโกแลตនៅតាមផ្លូវធម្មតាទេប៉ុន្តែដោយសារតែគាត់ធ្វើឆ្ងាញ់ពេកមនុស្សជុំវិញពិភពលោកគឺចង់ហូបសូកូឡារបស់គាត់ណាស់ហើយថ្ងៃមួយតាចង់បានរូបចាបលោក Wonka គាត់តែដាក់ស្ករក្រពមួយចូលមាត់តាវាក៏ចេញចាបមកមែនបន្តមកទៀតលោក Wonka គាត់ក៏បានសាងសង់រោងចក្រផលិតសូកូឡាដ៏ធំអស្ចារ្យផុតក្នុងលោកគ្មាននរណាធំដល់នោះទេពេលបើកភ្លាមតាក៏បានថើបយាយឯងផ្លែត Charlie ក៏និយាយថាអេតាបាច់និយាយរឿងលោកតាលោកយាយទេនិយាយតទៀតមកអញ្ចឹងក៏បានដែរហើយចៅដឹងអត់ដោយសារតែលោក Wonka គាត់ល្បីខ្លាំងពេករាជបុត្រនៅក្នុងប្រទេសឥណ្ឌាក៏បានអញ្ជើញលោក Wonka ទៅឲ្យសាងសង់ប្រាសាទដ៏ធំអស្ចារ្យមួយធ្វើពីសូកូឡាមិនថាដុំអិតក្បាច់ក្បូររចនាអ្វីសូម្បីតែស៊ីម៉ងក៏ជាសូកូឡាដែរពេលដែលសាងសង់រួចវ៉ាងកោក៏បានប្រាប់ព្រះរាជបុត្រថាព្រះរាជបុត្រគួរតែបញ្ញាបញ្ញាលហូបសូកូឡានឹងអស់ទៅតែថ្ងៃក្តៅទីទៀតរលាយហើយប៉ុន្តែព្រះរាជបុត្រស្អីគេនោះគឺមិនស្ដាប់សម្ដីឡើយគាត់ចង់រស់នៅក្នុងវិមានឬមួយក៏ប្រាសាទដែលធ្វើពីសូកូឡានេះដល់ពេលថ្ងៃក្តៅខ្លាំងសូកូឡាក៏ចាប់ផ្ដើមរលាយហើយបាក់អាគារចុះមកយ៉ាងខ្លាំងក្លាដូចជាទឹកបាក់ទំនប់អញ្ចឹងព្រះអង្គម្ចាស់ប្រទេសឥណ្ឌានៅតែបន្តស្នើសុំឲ្យវ៉ាងកោមកសាងសង់ប្រាសាទធ្វើពីសូកូឡាឲ្យទៀតប៉ុន្តែក្នុងពេលនេះលោកវ៉ាងកាគាត់ក៏បានជួបបញ្ហាធំនៅក្នុងរោងចក្ររបស់គាត់គឺមានជនអាចកំបាំងបានបន្លំខ្លួនមកធ្វើការហើយយករូបមន្តធ្វើសូកូឡាពីលោកវ៉ាងកាយ៉ាងច្រើនសន្ធឹកសន្ធាប់មើលចុះនេះអ្នកយកនេះថ្មីអត់ដោះផងបន្ទាប់មកទៀតក៏សាប់តែមានហាងតូចធំជាច្រើនបានបង្កើតឡើងហើយធ្វើសូកូឡាដូចជាលោកវ៉ាងកាដែរដែលមូលហេតុនេះបានបង្ខំឲ្យលោកវ៉ាងកាសម្រេចចិត្តបិទរោងចក្រផលិតសូកូឡារបស់គាត់ចោលហើយបុគ្គលិកទាំងអស់ក៏អស់ការងារធ្វើដូចគ្នាអស់រយៈពេលជាច្រើនឆ្នាំមកនេះគឺយើងមិនដែលឃើញរោងចក្រនេះបើកដំណើរការទេធ្លាប់តែមានឃើញផ្សែងចេញពីរោងចក្រប៉ុន្តែមិនដែលឃើញមនុស្សចេញមកពីរោងចក្រនោះនោះទេរួចហើយ Charlie ក៏ក្ឆ្ងល់ថាអញ្ចឹងមិញនឹងខ្ញុំឃើញណាត់ដឹកសូកូឡាច្រើនណាស់ចេញពីរោងចក្រហ្នឹងលោកតាបើមានមនុស្សធ្វើការអញ្ចឹងផលិតសូកូឡាមិនទៅអូអញ្ចឹងសំណួរហ្នឹងគឺជាសំណួរដែលគួរឲ្យឆ្ងល់ខ្លាំងមែនទែនបើគ្មានគេហៅថាកម្មករធ្វើការផងតើផលិតសូកូឡាដោយរបៀបណាព្រោះយើងមិនអាចប្រើម៉ាស៊ីនសុទ្ធបាននោះទេអ្នកទាំងអស់គ្នារឿងខ្លះគឺត្រូវការមនុស្សដូច្នេះពួកគាត់ក៏និយាយថាអញ្ចឹងតាយាយក៏មិនដឹងដែរចៅអើយពួកឯងតាយាយមិនដែលឃើញលោកវ៉ាងកាអីម្ដងផងតាំងពីគាត់បិទក្រុមហ៊ុននឹងមកបន្តមកទៀតក៏ដល់ពេលដែលពួកគាត់នឹងត្រូវលាគ្នាចូលទៅគេងអញ្ចឹងហើយនឹងយើងឃើញថាឆាលី
บอยยังกอดบันสำลังมือตรงจั่งยังกอดกันแต่มีนกาชงอยจันแต่ต้องรงจั่งนั่งไอจองโจ้ตัวเมื่อครั้งนั้นลูกเรียวบันยุบบันเต้ยยังกอดประเทศเคยทำเมียมนุษย์ชิคองกระห้องอย่างจันจริงไปรงจั่งรบลูกบังแก่ให้ปุ๊กเกะกบันฝึกกาบัดประกาศมวยปิงตีกรงแต่อแต่มันน้องมันดังทักกาประกาศนู้คือเชี่ยวไว้หนูเต้ลูกปรกหลังยังกอดบันเคยทำมนุษย์อย่างชูชออูอ้อนน้องครีโรเมอร์ให้เกย์กบันดังแท้ลูกบังการคือกอดบันประกาศทากอดบันดะสมบทปลอมมีจำนวนตามสำลักดำใบอันเจินเขมิงปรามเนจงมีผิดพบลูกนั้นออยโจตะเลนครงรงจ่ารบกวาดอันจังปอร์มินิกระเทาบานเก็บซับไซจุ่มวิ่งผิดพบโลกโดยชนะเขมิงจุ่มวิ่งผิดพบโลกแต่งอ้อมันทานอปติญี่ปุ่นรอบนอสารอดอเมริกาเต้คือปุ๊กเกตแต่งอ้อคณีปัญญายนอมคณีเต็งอานมสกุลารบกลูกบังการได้ผลัดเจนมอลนั่งอ้อสังคมทางขนมนุ่มมวยนั่งปุ๊กเกตไปหาจีไอปติฮายกสมบทปอร์มินิหนึ่งบ้านอันจังสกุลารบกลูกบังการลวดได้โดยจะให้แผ่นใดจังจำนายไอ้ชาลีระบายยังไม่บรรทออไปลือโซดมนังนังกวาดนังสบายจัดครั้งแน่ปนตายกูไอ้ซอกได้เดือดซาแต่ครูซาระบายชาลีนังกวาดกรอคลังเป้จังจีโรร้อนชนำนังคือปูเกมีสมัติเพียบเต็งแต่นุ่มสกลาบ้านแต่มวยบรรเทาปนน้องไอ้ชาลีระบายยังจังลูกตามันไอ้ทิศก่อนกับบ้านใหญ่แท้โอ้ชาลีเอ้ยไอ้แบบขึ้นมาคัตเตียบัดเต็งแต่มวยซีจังเนาะแต่อย่างนั้นก็ด้อยชาลีระบายยังน่าแต่มีก็ได้สังคมไอ้เหล่านี้สมบทตีมวยบ้านเนี่ยแต่เลยเขมรโปรดมีนมีทอดเนี่ยมีชิมูแทอากาสตัสจังอากาสตัสนั่นคือจีเขมรโปรดได้โจจัดโฮบนมสกลาคลังเหม็นเต้นโฮบหลังทอดได้ให้มูลให้ได้ก้อนเนี่ยสมบทปอมมีหนังบ้านคือเดือดซาแต่ก้อนนั่งโฮบสกลาจราอันเป๊ยยี่ต้าโฮบใบโฮบตึกไอ้นุเต้โฮบแต่สกลาแต่มาดองอ่ะให้จำนายไอ้มาได้ระบายก้อนนี้ไว้ใบจีเมนโมตนาเพียบจังนะป่วยเอาแต่เนี่ยสมบทปอมมีหนังมุ้ยดังเกทอดไซปอร์หรือมีนป้าเลยพบลูกแต่มาดองจำนายกรมกุศลระบายชาลีวิ่งก่อนยี่ทางหัวไปสี่นุสีดอนจังไอ้เบียดเท่าแต่เนี่ยให้เราสาวบุญสมบทเตี้ยยืนเรามีสังคมชาลีไอ้เหล่านี้เราเคยเนี่ยเนี่ยตีปีให้ได้จีโกนไซระบายเสียไทยลุ่กรอบพินัทจังไม่ใส่แบบนี้ก็มีชิมุทาวอริก้าให้บางยี่ปีจะรักบาวอริก้าในวิ่งกับฮาวแต่โกเนี่ยมีนะคือสมไอ้เต่าแต่บานั่งโดยเฉพาะให้วอริก้านั่งยี่แผ่ปุ๊กระบายครวนแทป้าโกต้องการสมบทปอมมีนึงป้าต้องแต่ยกไอ้โกในบ้านได้คาดว่ามันจังเต้โกมันสกจะเต้กรอนเต็งยังจังเพลี้ยอบปกระบาดวอร์ดการนั้นก็จับประดังบัญชีบกกระเลิกระบาดกวาดเตียงอ่อนนั้นแรงนอมเคลียร์กรอบพีน่าได้คือนอมเคลียร์เต็งนมระบาดลูกวังกายอย่างจราอันนั้นประมาณกระจับนู่นเต้อบกกระเลิกระบาดกวาดนั้นกุยให้เมื่อกระจับตากระจับมีน้ำมีนโกลดันที่คิดนั่งอ่ะสมบทมีนั่งไงโดยเฉพาะบกกระเลิกใส่เนี่ยก็บานเคยสมบทนั่งเนียงจังเยอะแต่อบกูเนียงได้แต่เต่าบานอบปกระบาดวอร์ดการนั้นเคยต้อนจากนั้นนี่คือจิมูลฮัตได้วอร์ดการ์ชเนี่ยบานสมบทมีนี่บานใหญ่เต้ากรุซาพลายพลายปีคณีให้เขมงก็จะได้ข้อคณีกรุซาระบาดชาลีก่อนใหญ่ท่าโอ้ยเขมงใส่เนี่ยกรอกนะคือโดยซาแต่อปุ่มมาได้ระบาดเขมงใส่นั่นมันเจ็บจำมันเจ็บกระดาวโกนี่เนี่ยจังเขมงใส่ได้มันล้อแบบนี้คือเขมงเรื่องล้อการแรงขนมจีบระบาดวีเต้พริมลูกกระซับแต่อปุ่มมาได้ระบาดชาลีนั่งบานติงกระโดดไปเสะเอาชาลีบ่าจอมไก่คู่กับนัดชาลีพองได้ได้จีบันเตะนมสกุลานังเองชาลีกดคอมเพย์ออเพย์ออจังป่วยบานแต่มวยดังเต้บ่ให้อัดเนี้ยคือจอบแต่มาดองจังแต่งกรูซาน้อมเคลียร์แก่แต่จุ่มมือจังนะชาลีระบาดยังกับบานให้เป้ได้ให้เต้าคือเขมงสมบทโกลเด้นที่คิดไอ้นังไล่ในแต่งอ่อนเนี้ชาลีระบายยืนนั่งกอดกระจองใจนมนั่งต่อไอ้กรมกูซาระบายกอดแต่ปุกเกปะเดซ่าเดซ่าแต่มันยีบานโฮบอาสกุลานังเต้แต่อย่างนั้นก็ด้อยชาลีก็นั่งแต่จองใจดมเล็กของกูซาอันจังปุกเกก็บานโฮบเตียงสบายจัดพองซอกซาวพองจังเต้าบ่าไอ้เหล่านี้ปุกเกก็บานดังเนี่ยได้ชนะสมบทตีใบย่อยได้เนียงมีนชมูแท้ไวเลตจังไวเลตนั่งกูจิ๋วเมย์เซย์มันเนี่ยดอกแก้วถักกายดูมือก็อองไอ้กระหันยมดังเต้ให้ปากไก่คางกระเต้จังเหล่านี้ยังเคยทักกี้กับปุ้งใจสมพีเนียงคลังเหม็นเต้นให้ตั้งปีมก็สู้โหดอบานเปลี่ยนดับเพย์เปลี่ยนได้ยังดังทำแบบนี้นะยายเต้าเนียงจองชเนียเปลี่ยนแต่มาลองจัดบอลนี้คือจองแต่ชเนียงั้นแต่ให้จิกัดโรคมาได้แต่บอลเนียงให้เดือดแซมมาได้แต่บอลเนียงโจจัดหึงชเนียจันจังไหนอันจังหนึ่งบ่งไว้แล้วแต่บอลยื่นเนียงประกุดไปเจนตรงเปียสกอร์ก็สู้แต่บรรทออปีดังทำมีนสมบทมีระบอลรุงจะผลัดสกุลานจังเนียงกับบานติงนมสกุลานนั่งโฮแมนจังนั่งหกจานได้บานบานาชเนียสมบทจังนะให้ยายปีจัดบอลเนียงปัจจิเฉลยคลังเหม็นเต้นมาแต่เปียสกอร์ก็สู้ยายมันคลาดอย่างนั้นนู่เต้ให้เมื่อต่อมาได้แต่บอลนี้มีโมตนาพิบคลังนักเปย์ได้โกนใส่ระบอลกวาดเต่าจีนจังไอ้เหล่านี้ยังกันดอกเขมงโปรดชนะสมบทตีบุญวิ่งจะรักดอกเขมงโปรนี่คือจิตเขมงโปรชนะปนแต่กองก้าใช้จูจัดเล่นเกมกับจะบันคณีจังเต้าให้เขมงโปรนี่ก็มีชิมูทามายค์ให้เขมงโปรนี่ชนะสมบทโดยซาแต่กวาดนั่งจะให้ปปอนคอมพิวเตอร์มาโจต่อการดำเนินการนี่ดำเนินการนู่นจังเต้าดังฐานนุ่มนั่งคือเน่ากระไรนาแต่มาดองบ่ามันทอมมาดาเต้นะให้ปุกดอกกวาดนี่คือจิตครูในรูปจีได้เมื่อเต้าให้กวาดก็ได้ควายควอลและหึงจะรักโกนดอกกวาดมาเองจังนะเมื่อเต้าดูจิตเมียนโมทนาเพียบจะพูดจะรักโกนกวาดได้ให้จ้องแผลผึ่งหุ่นจัดมวยเตี้ยคือไมค์ดอกบอยยืนก็อาจโจจัดสกุลา
เต้ให้บ้ามันโจ๊ะจัดจังบ้านสมบัตินั่งทัวร์ไซจังไอ้เหล่านี้นั่งซ้อแต่มวยสมบัติเต้จังเมื่อถ้าตาชาลีบอยยังมีโอกาสบ้านหรือมวยก็อดครั้งกำลังไปนู่นพังได้ชาลีบอยยังก็ชงเอาแต่ให้ระไว้บ้านเจียวปุกระบอกล้วนเอาแต่ทัวร์แก่ชาลีกอดซัวจังต่อปุกระบอกวัดกระต้อมแต่เวงทาเกี่ยวสำแร่ปนแต่ชาลีกับบ้านลุยสตาร์ปุกมาได้ระบอกล้วนใหญ่ให้กับดังทาตามปัดปุกระบอกชาลีตระบานเกี่ยบันชุบปีกไหลทัวร์แก่ต่อให้โดยซาแล้วการเงียระบอกปุกชาลีนั่งคือเกี่ยวกับซึ่งทัวร์จำนวนจำในไอ้ลสินซ้อมมาลุยกดสินซ้อมติงตัวนั่งอ้อยชาลีระบายยืงตัดติงนมนั่งโยมมวยตีดอันจังชาลีระบายยืงก็ปิญญาปิญญาตัดติงนมนั่งให้ลูกตาก็สะซาทายเจ้าระบายกวาดนั่งปุจิเจ้าดอลอ้อเหม็นเต้นกดกับบัดพเนจรบัดเต้าอย่างสมานแต่กวาดสลับนะแต่ปุดกดเดย์เต้รวยให้ชาลีกับบานยกสกุลานั่งบอกอ้อยลูกตาระบายกลุ่นพอยกับบานแหกมือมาดองตีดจมือตัดตาเลยนิดบ้านหรือมวยก็อ้อนเป็นแต่แหกมอคือแท้อดบานดอดได้มาโอ้ยปัจจิชื่อจัดเหม็นเต้นรู้ใจชาลีระบายยืงกอดกับบานหมกโชมือรงจัดระบายลูกวานแก่ให้กับบานลื้อโซบรอปีเนียนใหญ่ท่าสบอตีปรามนั่นคือชนะนกครึ่งประเทศโรซี่จังชาลีระบายยืงเหี้ยงบะตึกจัดคลังเหม็นเต้นมาสังคมตะบานโจแล้วอดได้ใครไปเด็ดดาวมองนั่งกับบานประเทศขึ้นลอยมือสันลักไอ้จังชาลีระบายยืงกอดดังไม่ได้โยลอยนั่งตัดติงนมโซกลานั่งเมารู้ใจยืงก็ขึ้นกับสายเก็บสายท่าตามเปิดต้นขมิ้นชนะโรซี่นั่นคือชีสบอตคลายคลายเต้จังไงนั่งชาลีระบายยืงกอดกับบานไฮนุ่มได้กอดติงนั่งไปได้ไฮคือกอดตัวบ้านสมบัติมีแม่เนี่ยต่างกันนี่อันจังกรุบขี้ก่อนน้องขี้ใหญ่จ้องติงสมบัตินั่งปีชาลีระบายยืงจังนะปนแต้มันจะห้างบ้านใหญ่ท่าอัดเตียโอนยกตบเตี้ยให้ปรับกรมครูซาระบายโอนไอ้เต้าท่าปูนไอ้ชนะสมบัติมีจังชาลีกับบ้านยกสมบัตินุ่มหมกปรับกรมครูซาระบายคล้วนใหญ่ต้องมือครูซาแต่งมูลคือสบายใจคลางเหม็นเต้นรหดดอนหลุดตาโจนกดอาจลางหมดโชว์หอกโลดรอมเป็นเตี้ยแต่มาดองอ่ะกรุบขี้หลังพยับเอาได้จังวีขมิ้นไอ้สบายใจเปย์เด็กครูซากดสบายใจในเรื่องในยืงจังทเวนเนี่ยต่างกันนี่ปนแต้ตาวิ่งโดยซาแต่บัสันจิกชมยกสมบัติในตัวลุ่มไปให้จีบานไคลไฮลอยนู้นอายุหมดกุดกุ้งครัวซาดบอยเยอะบ้านจังกรุบนี้กอดหินจมตัวไว้ได้ผู้วิจิการสำหรับจัดบอชาลีบนใต้ลูกตามันเนี่ยตีนิกอดกับบานมกในใหญ่ปรับชาลีแค่ในชาลีลอยะเกอไอ้ปัดไอ้ปรินปตอติดบ้านบนใต้เอากาเกมันไอ้ผลัดเจนยอยเยอะบานยังยอมดูเต้จังคือมีแต่มันดูชกุดปนนอได้บ่บ้องเอากาโนไว้ได้ครุ่นจังทัวร์หนึ่งเจ้าแต่ใช้ชาลีบอยเยอะใหญ่ทั้งแมนลอยไอ้หัวบ้านแต่กาคือแมนใหญ่หัวโดยลอยเต้จังชาลีก็สำหรับจะถัดเตาวิ่งให้ไปเด็กกวาดอ่านสมบัติตัวก็เคยทางเกออนุญาตเอาแต่ขมิ้นปลอมเนี่ยนั่งอันนับชีบานมันเนี่ยเต้าจีมวยปนนอจังงั้นเนี่ยเด็กเต้าจีมวยหนึ่งชาลีบอยเยอะคือจีลูกตาโจวยลูกตาโจก็ครอบเธอการนกนงหนึ่งจังกัดจองตัวเมื่อถัดตาไม่ระไว้พลายอินจังนะให้กัดกัดจองตัวจูบจมูกอย่างลูกวิลีวังการนั่งแน่ไอเหล่านี้การวิธีแต่งมูดบานจับประดามายังเคยทันเนชเนสบดแดงประมาณนั่นคือบานหมกโชนกคลองทวีหายเมียนมนุษย์โชมือจมวินยังมีนปอดมีนสายเอิงกองแต่มาดองจมแน่ไอมาได้ระบาดไวแล้วมันกับบานปรับโกนบอกครวนแทนโกนแน่เธอมันจะโกนไอ้โตดอลชเนี่ยฮะบัสนจิชเนี่ยยังไปให้จีไอ้บ้านวอนไอปีโรงจักรนั่งไงบัญญัติการวิธีนั้นเธอมาแต่โจลจังแม้นแต่ไปให้จีไอ้ยังมีรางวัลสำหรับเนี่ยได้โจลแล้วบ้างแต่ยังอดดังทารางวัลในใบนู้นเต้คือมีแต่จำมือต่างอ่ะนี่บรรทอนมาที่ลูกวิลีวังกางกับบ้านบางทีไอ้ปุกเกดาโจลเป็นดาโจลจังต้องก็มีการสวากุมดอยมีตกตามีไอจีงรอมเป็นเพลาจังนะแต่เฉียงยูต้องไปต้องจีแช่เพลิงแช่ใหญ่ใหญ่ให้อดมีเคยลูกวิลีวังกางกอดมาจูบไอ้เต้ต่อมือหางคลุ้นให้ครุบชิชงอไทยปูดีดาวมาปีนัสสกไปหางคลุ้นมีนแปะมนจังหรือให้ตบวิลีวังกางกอดแนนอมคลุ้นโดยเฉพาะลูกตาโจกอดกระซัวแทนลูกวิลีอาลูกไอ้นอสควอขยมออดขยมบกกระลึกลูกไอ้เนาะวิลีก็ตอบตัวเองแทนแต่ลูกจิบกกระลึกได้ลุยยกดบิบถ้วยช็อกโกแลตบอกยมโยตะลุ่นนั่งไงอ๋อเต้ขยมบกกระลึกล้อตาอ๋อบันจังมันไอเต้จังบันต่อมอลลูกวิลีวังกางกอดก็จับดามนอมกรมขมิ้นขมิ้นรวมจมวยนับเชื้อบ้านโจตะครองโรงจักรบอกกอดผัวไอเมียนกระไหลเถาตามดานเฉินน่ะจังดังแต่ล้อมือแต่บ้านอย่ามือพลายพลายขี้หมัดคล้าจังเปโจมอนั่งกรมขมิ้นขมิ้นนั่งก่อเหียงนายนอมคลุนท่านเนี่ยนี่จีเนี่ยนี่เองจังน่ะจุ่มนายไอเวอร์รูการวมจมวยไวเลตเป็นเกย์ถ้วยจิบเบสแฟนหนึ่งขี้ปนไตตึงบกดอยอย่างออกนี่ปูเกดาโจกันแต่เจ้าต้องเพลินไปกันแต่โต้โต้โต้เต้าบรรทมกลูวิลีวังกากับบานนองปูเกมกดอดำเนาการดับบงคือจิตตึกจุ้ยสกุลาโอ้ยปัจจัยอาชาคลังเหม็นเต้นจังนนี้คือรบกับจิตเมาหรือมวยกอดใดไว้นั่นคือสไตล์จิตระบายโฮบ้านหากเวลาเช่นจังเกนนั่นคือตึกจุ้ยป่วยตึกจุ้ยนั่นคือจิตกาลีซัมสกุลาระบายลูวิลีวังกาจังนะบรรทมนั่งวิลีกอดกับบานปรับกุเครียดแทนไอเหล่านี้เนี่ยแต่ออกนี่ไอสบายดีดีสตรีบ้านให้จังโฮบไอกับบานได้จังโฮบขยมกับบานได้แต่บัสันจิโฮบขยมคือวีดับต่อกระน่ะโดยเฉพาะคนขมิ้นถึงอ้อกับบานใบขยายขี้ให้โรคระบาดโฮบเรื่องเรียงคล้วนจำนายไอ้ไม้ได้จิตขมิ้นกองกายเนี่ยไม่อัดโฮบไปกวาดดาวจวนดาวกับติ่งจังก็น่าทำไมเอาแต่กวาดสบายจำนายไอ้ไวแล้วในวิ่งบ้ากวาดนี่ก็มอดดาวใส่เก็บพลายเชอร์ปิชาลีระบาดเยอะให้ชาลีกอดงอท่าสกอร์กับซูนั่งมาอย่างบ้าจ้าและโฮบมวยเตี้ยต้องไม่กอดตะปีให้ตบบัดจอบสอนจังไว้บัดจอบสอนจังให้ไปโฮบนุ่มหายจังคือโยมาตะปีเอาไปจังก็น่าได้ไวแล้วก็ใหญ่แท้ยังทุ่งจังคือจีมันดูโจ๊กใจ
บ่ยิงบ่ทำไมโดทำไมยิงชีมนุษย์ปราชีดโดยแอ้ยบ่าวิตอนจังนะจมแนกไอ้เคมีนประหมาบบ่ยิงนี่วิ่งบ่าออกัสตัสนั่นคือกวาดชีมนุษย์ปะไก่โฮบคือกวาดโฮบอัจฉริยะเต้ไอ้เหล่านี้บ้านระบบเซ็งเซ็งโฮบจังคือกวาดโฮบสีหมองยีสีแต่มร้องวิ่งหนองจังยี่ต้าแล้วกวาดสีโดยชีใบซาจังมาจับสมาวสีสมาวสีเองจังนะไอ้ขนมกลมลงไปด้วยยังก่อนประเทศเคยมนุษย์โต้โต้ไปเอากระหอบนี่จะต้องมีระบบปูเก้คือปันโกนง่ายในตะกอนนี่อันจังกรุ๊ปนี้ก็ชงท่าเต้านู้คือเชียนหน้าวิลีวังกาก็กระบาลปรับท่าปูเก้คือจีกรมอมผ้าลมผ้าจังตาวิลีวังกานั้นจูปูเก้ได้ระเบียบแน่อันจังตั้งปีตะบงลายนั้นวิลีวังการะบอยืนนั้นกวาดมีนโกบุ๋มน้องโครงการสไปน์รบมโหบเครื่องทำไมซ้อมอันจังระบายทั่วสกลาระบอกกวาดกันแต่อาจารย์จังนะบรรทออปีมีนเกนั้นลุยเครื่องระบอกกวาดจานเป้จังกวาดกระบาลตะดอลเกาะมุ้ยได้สัญญาไอ้กอนนั้นมีนสัตว์ทมทมคลังแน่รวยให้กวาดกระบาลประเทศกรมประชาชนอมผ้าลมผ้านั่งเป็นกวาดเต่ารู้น้อยจมูกหนึ่งปูเก้จังต้องเคยทำปูเก้โฮบไอ้จมไหลจมไหลดูบกไอ้กินนี่ดูจะตะเกาไหมอ๋อนี่จริงจอไปปอไปตองให้วิลีบางการยังพลุมาอย่างใบจะอย่างจัดจ่ายกลัวเปื่อมองอ่ะคนใต้ไปจีจุนติดอ๋อนู้คืออ้อยดำไหลดอนรูปกระจีดมวยคลังเหม็นเต้นได้เชี่ยกรอบกะเก้าในครั้งนี้ไปจีสกอไลกรอบกะเก้าอยู่ตัดทวยช็อกโกแลตหรอจังบานกรอบหนึ่งมวยปูเกลือกดำกาโง่ยังดังยัยมาอ๋อยเงยโยเล่ดูจีบดบ้าปูเกลจังนะดูชนิดให้ลูกวิลีบางการกอดกระดังทาโนโรงจัดบักกอดคือสมบูรณ์กรอบกะเก้าไอ้จังกอดก่อมินโกบน้องครองกาไอ้จูนกรมโพสมปอนแต่งอ๋อนั่งลีวังการบอกยังกวาดเลนเตาการบกกลับเซนที่ได้กล่าวปีปัจจุบันโอภาลมพานั่งไฮคอลสัมปันนั่นคือปุกอดมินเตกุสอนมุ้ยคือกาจริงจำเรียงไลน์แตงใหญ่ไลน์ใหญ่เนี่ยขมิ้นประกำมาบยังนี่กวาดโฮปโฮปหรือดอทเละโจตกนองตกสกลานั่งแต่มาน้องอ่ะตอนจังมาได้บอกขมิ้นประกำกวาดเพย์ไซร์เลโลจึงต้องวิลีวังการกวาดกับบานปรามาซินหรือบกกวาดนั่งไปจุเวตมนได้มาซินนั่งกับบานเบิร์ดขมิ้นประกำมาบนั่งลางตกแข่งเลยแต่เบิร์ดต้องกอบวิสเตอร์รวยหันก็ซับแต่กรมอุมพาลุมพาสเอกนึงปุกอดแต่งออกนี่กับบานนอกนี่มาจริงบัดจำเรียงมุ้ยจังบัดจำเรียงนั่งบาปไปโยแล้วบางอย่างเงยโยคือการโขบันแจกเกิดบรรทอมมันนั่งอามาซินเบิร์ดนั่งกับบานเบิร์ดขมิ้นปรองมับนั่งลางตัวขังเลือบัตเต้าจำนายมาได้ระบักขมิ้นปรองชงอทาจมกงขยมตนะมีครัวทนายออดวิลีบังกาคนใหญ่แท้บำปงนั่งมันเตียนนั่งคือนั่งตัวกระไหลดะรูจีดสตรอเบอรี่จังมาได้คนใหญ่แท้งอไปกงขยมมันเต้าจีรูจีดสตรอเบอรี่ทั้งจังไอวิลีบังกาคนใหญ่แท้โอ้ยเต้ามันรวยเต้รูจีดใส่เต้มันรูจีดอัดชงแงเต้กงบารมจำขยมเอาขี้ระบักขยมนั่งจูนเนรมับนั่งติโยจุยโกนหรือบอกกว่าเต้าบรรทอมมาเตียนนั่งวิลีวังกาก็เต้าจีตุกนี่ดำใบถั่วดำน้าเต้ากันหลายมวยเซนตีดหากขึ้นกับลงเปถั่วดำน้านุชาลีหรือบอกยิ่งกับบานซูวิลีวังกาแทนเต้าวิลีนคลอปนอปิคเมนนั่งมีนบอดปิซอดไอออดวิลีกอดกับเพลิกมวยสุนตู้ให้กอดกับนึกเคยกับปิกอดนึกเมนยิ่งเต้าปุกหรือบอกกว่านั่งคือจีแปดทมิงจังดะได้เป็นทมิงหรือบอกกว่าได้ให้นอทไงปิธีบนฮาโลวีนนั่งกินเหมือนดาวโยสกอร์กรอบไปโยสกอร์กรอบบานแต่แต่ปกระบาดวิลีวังกาคือตั้งตายคลังเหม็นเต้นจากผู้คนกวาดชีพเสตแต่ตรงทำไมยังมองบ่ายแล้วตลอดมาเราไปปัจจุบันวิ่งยังคืนทางผู้เก็บกำปองแต่จีตุกจอกอยู่มูลหนึ่งตึกจูอย่างเจ้าแต่มาแล้วนักนี่ให้มีนกากระเล็กกระล็อกให้เพลาปัจจุบันเพย์คลายเหม็นเต้นคนตายก็มาร้องมีนวิลีวังกาในกระบายผู้เก็บคือมีนโฆษณาไว้เต้กรอนแต่มือตะกุยคลายเหม็นเต้นไอ้แล้วนี่มาดาบันตุบได้เกี่ยวกับบันตุบชนัยประเดระบาดทำไมอ๋อจังปีนี้วิลีวังการะบาดยังกอดนายนอมทนามปีเซ่โฮปทนามดังเต้าคือหนึ่งใส่หัวโยนจังนะเราเป็นมันต้องมีกลัวเพียบเอาได้บรรทอมมาติดวิลีวังกากวาดกับบ้านดับบังไฮนอมาซินดอออจามุ่ยติดให้มวยต้องดูจีกรอบพลองกรอบใบจังนะมาซินนั่งเงี้ยเสียบจลังเจนสกอร์กระสู้มาดองมาเหม็นสกอร์กระสู้ดับเบิลมินนี่นะสกอร์กระสู้ได้ปีเซ่แต่มาดองคือขนมจักรวาลนี่ขมีหนอนนะไอ้ปากกาบานเต้จริงจังว่าอะไรบอลเยอะเนี่ยปากกาตุ่มปีสกอร์กระสู้เนียนกับจังสารบ้องให้ไว้ได้ทั่วสกอร์กระสู้นี่พลายปีเกนขนมจักรวาลนี่คือปัจจัยนั้นคือสมาร์ตหนึ่งใบเปลยืนหนึ่งเองให้ยีต้องมาโฮปส์ไอ้ก็เมียนน้องสกอร์กับซูนั่งได้ปนแต่นั้นวิลีบังกากับบ้านควอดไวเลตบางยังแท้แต่ยังนักร้อยไวเลตกลมตุ่มเปียสกอร์กับซูนั่งไอ้ปุ๋ยไอ้ยังตอนสารบังตำเตาเต้ไวเลตนี่ก็ตอบแต่วินแท้ก็มาร่อมขยมคือจีกบูเนี่ยตุ่มเปียสกอร์กับซูจังปนนั้นคือขมิ้นปัญหาสำหรับขยมเต้ไวเลตก็จับดำตุ่มเปียสกอร์กับซูนู่นี่ก็เมียร่อมแท้เมียนรู้จิตกรุบแบบกรุบย่างถั่ตัวจีปอคิวอันจังกรุ๊ปนี้ก็จับดาวมีนกาเพย์คลายแต่มาดองอ่ะปอคิวมันชงไม่งงไปจับดาวมารีครูนตีดไม่ได้ระบาดไวรัสก็จับดาวเพย์ได้โกนระบาดครูนดังตัวจีสัยจังนะไอเหล่านี้ไปจริงตุ่มลงโดยจีพลายเบอร์รีปอคิวจังนะมาได้ระบาดไว
ไว้เล่นกอดกันแต่เพย์ต่อเพย์ต่อจอมให้โกนอันยังไม่ติดทมมังมังไม่ต้องตู้อัดดอกหายกรมจมเรียงโอปาลมปานั่งกับบานเจงหมดจมเรียงจะได้ได้จมเรียงจองมาในฐานเจียไว้เล่นปากแก่ตุ่มปีสกอกระซูตุ่มปีมันเจ๊กมันเจ๊กูตุ่มปีดอนเมียนเรื่องมาวิวจองมาในฐานจังจังนั้นคือจองปราบเป็นต่างอ๊อกเนียแทไปเดินต่างอ๊อกเนียตุ่มปีสกอกระซูกูแต่ตุ่มปีอ่อยเมียนเปย์ไปเลี้ยเปย์หน้ากูซ้อมตุ่มปีเปย์หน้ามันกูซ้อมตุ่มปีอ่อยดังบรรทอมาตีนไวเล็ตก็ตอกเก็บบรรจุนตกขนมกันแรงจะบาดยกตึกอย่าต้องจะบาดโดนยิงมุนจังไงให้มันได้รับไวเล่นยัยท่าเอ้ยมาจะมีนปัญหาโกนขึ้นไหมเวลีก็ยัยท่าก็มาร้ามอดมีนปัญหาไว้ดูเต้อันจังไงกอดกบาลไปยาไปยาแต่ช่วยโกนใส่ระบบกอดเต้าไอ้แล้วเราไปเดือดปุ๊กเกตฟื้นดมน้าต่อดมน้าการบรรทอไอ้เครื่องดมน้าการนุพองได้ยังเคยแต่ขมิ้งสู้แทนบาปุ่ยยมดาวมืออ้อตาเชียงวอนไอ้เวลีบังการแทนเหมือนตอนปราเป้แต่ดังแต่เพียบอ้าวบรรทอมอนนั้นชาลีระบบยื่นกบาลสู้เวลีแทนเอาไว้ดมโบนั่งมีดูจีดไหมจังวิลลี่กอดก็สมัยเคยทาไปดาปุกบอกกอดดสกอร์กรอบออกจากเต้าวินอสอลช็อกโกแลตมุ้ยกอดกับบ้านยุดช็อกโกแลตยมหกกรอนแต่หกเลี้ยงกอดจับดาวมีอารมณ์สลายช็อกโกแลตแต่มาดองจังกอดกับบ้านดาวสะนิสะนุ่งเลียบิโจคนี่จังนะได้นี่คือจิมูลแฮทเวอร์กอดนั่งจับดาวบังการสกอร์ลาดอแจ่บ่าเราตลอดเวลาไปปัจจุบันวิ่งไอ้เหล่านี้ดมหน้ากาบันต่อบอกปุกเกนั่งคือจีกแลงจมรันยกรอบทุนยจีดปนแทบไปได้โจมาดองถือเกออดมีปลาเมนูเต้กีปลาสัตว์กับปลอกตัววิ่งจังอปุกบอกวิรุการนั่งกอดช่องแต่ก่อนนั่นคือจินเนียจำนวนจูนโดรอกซีขังภายในกรอบทุนเชียนงอหรือให้วิลลี่กดกับบ้านไปโยธาสัตว์กำปรกแต่งออกนี่คือบ้านบังหัดอย่างอ่อนช่อจึงยังเคยทำเบียนเบอร์เซนตุ่มแหละกรอบมอนจังจังให้กรอบมวยมวยนั่นก็ตัวบ้านมีใบใจต่อกำปรกในมวยในมวยได้ให้กำปรกมีสมัติเพียงดวงการดังถาตากรอบทุนเชียนมวยนั่นคือจีกรอบอ้อยอันจังกรอบปูนาได้การมองมันอ่อให้ออนอัดไปย้อยกำปรกแต่งออกหนังบอโจตัวครองสำรามอันจังกำปรกแต่งออกที่ปุ่นจีฉลาดคลังเหม็นเต้นกรขยมจังบ้านกับปลอกมุ้ยตอนแต่โยกขยมเพลียมรวยให้เอาปุ๊กกระบะเวอร์ดูกางกับจังติงกับปลอกนั่งออยโกนบอกขลุ่นจังนะให้ออยดมไหลไถ่เตี้ยแต่ลูกวิลลี่ก็ตอนแต่เป็นท่ากับปลอกนี่มันสำหรับลูกนุ่งเต้ขมิ้นใส่เอ้ยเขาจะได้นะจุ่มในเอปุ๊กกระบะเวอร์ดูกางกอดกอดเฮียนตัดถวยได้หวยขมักเกยได้เกี่ยวลูกห้องดิฉันเวอร์ดูกางก่อนใหญ่แท้บ่าป่าเอ็งคลาดมันเฮียนแต่โยจำขยมจีนแต่โยคนนั้นกับบ้านแน่จังเวอร์ดูกางกับบ้านโจตัดตีนุ่งจังจับกับปลอกมือกับบ้านยืนมวยถมหึงอปุกกระบาดบริการจังหมักช่วยปนแต่เมื่อตัวสาวระบาดวิลลี่วังการระบาดยืนเฉินคลังดังสาวมวยนาเต้โดยเฉพาะกลมปลอกนู้ก็นอมขี้โรมจับออยบริการนั่งเรืออัดรุ่ยหนุ่มเต้มันต่อปีเรือมันรุ่ยกลมปลอกมวยกระบาดกับบ้านปีนัดมือกระบาดระบาดบริการหายกับดังแถวบริการนั่งคือเปรียบโดยจิกรอบทุ่งหยิบจิตซอยจังกรอบปุยอัดประยอยโดยเฉพาะวงกลมปลอกแต่งอ้อก็สำหรับจัดบ่าวบริการโจตกรงสำรามก่อนแต่บ่าวบริการโจตกรงทงสำรามรุ่ยก็ทราบแถววิลลี่ระบาดยืนกอดรองสาวเขินหายกับจับออยอปุกกระบาดบริการนั่งแต่ช่วยโกนบอกคล้วนครั้งกำลังไปยื่นกับเคยทางกรมจมเรียงอุปาลุมพานั่งกับบ้านจมเรียงจมเรียงแต่ตรงบริการที่ไรยิ่งตอนเดินซาแต่ปุ่มได้ตุ่มเรือโกนคลังเปย์สมเอกับบ้านสมเอกับบ้านจังเถื่อไอโกนั่งเตาจีกับฮาวทัดจระตุ่มเนื้อนะบ้านบ้านโดยชัดคือนอสอกมองเบียบจังนะโดยชนะกับปรุงกับบ้านบกกูดอปุกเวอร์ดูการนั่งเคลียโจตกทุ่งสำรามโดยขณีเต้าจังแตงอปุกแตงโกนั่งสำรามโดยขณีไอเหล่านี้ดำเนินการบรรทอนบอกปุ่มเกนั่งคือลางจีจนดาวยนเวตมបើយើងគាត់ក៏បានចុចទៅក៏បានឆ្លងកាត់ឃើញមានភ្នំតកហើយក៏មានឆ្លងកាត់កន្លែងរោមសัตว์ជាមពណ៌ផ្កាឈូកហើយក៏មានមន្ទីរពេទ្យសម្រាប់ដាក់ទុករបស់ណាដែលឆេះឆេះទៀតបាទឥឡូវនេះឆ្លងកាត់កន្លែងមួយយើងឃើញថាក្រុមការងាររបស់វិលីវង្កានឹងបានបាញ់ក្របស្អីអញ្ញាអញ្ញាយពេញនឹងតែអត់តែម្ដងផ្ទុះក្របផ្ទុះកជួយអីអញ្ចឹងណាដូច្នេះហើយម៉ៃគាត់ក៏បាននិយាយថាអូយអត់ប្រយោជន៍ខ្លាំងមែនទែនកន្លែងនេះតោះអញ្ចឹងឆាលីគាត់ក៏និយាយថាស្កក្របគឺគ្មានដែនកំណត់នោះទេរសជាតិរបស់វាអាចនឹងធ្វើឲ្យយើងទទួលបានអារម្មណ៍ប្លែកប្លែកតែម៉ៃនៅតែនិយាយថាគ្មានប្រយោជន៍អីទេដូច្នេះហើយនឹងវិលីគាត់ក៏បាននឹកឃើញដល់សម្ដីឪពុករបស់គាត់ដល់ឪពុករបស់គាត់នឹងបង្អន់កូនរបស់គាត់ថាមិនអោយកូនរបស់គាត់ធ្វើជាអ្នកផលិតឆូកូឡេតស្អីនោះឡើយបើចង់ផលិតឆូកូឡេតក៏ចាក់ចេញពីផ្ទះរបស់យើងអញ្ចឹងហើយវិលីវង្កាកាលពីក្មេងគាត់ក៏សម្រេចចិត្តចាក់ចេញពីផ្ទះហើយឪពុករបស់គាត់ក៏និយាយថាបើឯងចាក់ចេញពីផ្ទះហើយមកវិញឯងនឹងមិនឃើញផ្ទះនេះទេវិលីក៏អត់គិតទេគាត់ចង់ស្វែងរកអនាគតស្វែងរកគោលដៅរបស់គាត់គាត់ក៏ចាក់ចេញមែនចាក់ចេញបានប្រមាណផងនឹងត្រឡប់មកផ្ទះវិញក៏ឃើញថាផ្ទះរបស់គាត់បាត់មែនហើយមានបាត់ធម្មតាគឺដកមកប្រឡោះផ្ទះហ្នឹងទៅហ្មងអានឹងខ្ញុំពិបាកបញ្យល់ដែរអ្នកនេះប្រហែលជាវេទមន្តប្រហែលជាយើងអត់យល់ដែរឡើយហ្នឹងតែបើសិនជានៃធៀបគឺគេចង់បានន័យថាមានគ្រួសារហើយបើសិនជាគ្រួសារហ្នឹងអត់គាំទ្រយើងអញ្ចឹងផ្ទះដែលយើងរស់នៅហ្នឹងប្រៀបដូចជាទ្រុងអញ្ចឹងឬមួយក៏និយាយងាយយល់គឺមិនមែនជាផ្ទះហ្មងជាប្រឡោះប្រហោងចោលអត់ប្រយោជន៍អញ្ចឹងទៅបើនិយាយទៅក្នុងរឿងហ្នឹងអាចនឹងនិយាយរិះគន់ដល់ក្មេងៗឬមួយក៏ឪពុកម្ដាយមួយចំនួនអ្នកទាំងអស់គ្នាហើយបើមានចំណុចខ្លះចាក់ដោតអីក៏ប្រកែប្រកាន់ខ្ញុំណាខ្ញុំគ្រាន់តែនិយាយតាមរឿងទេឥឡូវនេះដំណាក់កាលបន្ទាប់ហ្នឹងគឺជាកន្លែងផលិតទូរទស្សន៍សូកូឡាយីទូរទស្សន៍សូកូឡាអញ្ចឹងពួកគេត្រូវពាក់វ៉ែនតាព្រោះឯកន្លែងហ្នឹងមានកន្លែងបង្កើតเทเลโพតសម្រាប់បញ្ជូនគ្រប់អបជីកទាំងអស់តែម្ដងចូលទៅក្នុងទូរទស្សន៍ហើយម
ាច់នឹងគាត់អត់ជឿទេគាត់គិតថានេះគឺជាគំនិតឈួតលីលាមិនដឹងទេតើមហួយអីអញ្ចឹងណាដូចហើយវាលីវង្កាគាត់ក៏បានសាកល្បងឲ្យមើលគឺគាត់យកអនុមឆូកូឡេតដ៏ធំអស្ចារ្យមួយអញ្ចឹងហើយប្រើភ្លើងនឹងបាញ់បញ្ជូនវាចូលទៅក្នុងទូទួហើយវាចូលទៅមែនបន្ទាប់មកវាលីក៏បានឲ្យឆាលីរបស់យើងនឹងទៅចាប់សូកូឡានឹងមើលហូបមើលកើតអត់ដល់ពេលហូបទៅឆ្ងាញ់បាទវាបង្រួមពីធំមកតូចតែម្ដងណាអញ្ចឹងម៉ាច់នឹងគាត់ក៏ចាប់ដើមចាប់អារម្មណ៍វិញគាត់ថាអីលោកវីលីនេះគឺឈួតភ្លីភ្លើគ្មាននឹងខ្ចល់ស្អីទីនេះចេះបង្កើតកម្មវិធី teleport ដល់ចាក់នឹងហើយអត់គិតប្រើប្រាស់ឲ្យបានត្រឹមត្រូវវីលីក៏ប្រាប់ថានេះគ្រាន់តែជាការសាកល្បងទេអូនហើយឪពុករបស់ម៉ៃដែលជាគ្រូផ្នែករូបវិទ្យាដែរហ្នឹងក៏និយាយថាវាមិនអាចទៅរួចទេរឿងនេះខ្ញុំរៀនអវិជ្ជាសាស្ត្ររាប់ឆ្នាំហើយខ្ញុំមិនដែលឃើញណាគេធ្វើអញ្ចឹងបានទេបញ្ជូនរបស់របរធម្មតាចូលទៅក្នុងទូទួហ្មងអញ្ចឹងទាំងឪពុកទាំងកូនដូចរៀងខ្លាំងខ្លាដូចគ្នាប៉ុន្តែតោះអីម៉ៃនឹងរៀងខ្លាំងជាងហ្មងណាដោយគាត់មិនជឿពីទេពកោសលនិងសមត្ថភាពវេទមន្តរបស់វីលីអញ្ចឹងគាត់ក៏ចង់សាកល្បងឲ្យគេបាញ់ភ្លើងគាត់ដែរជាមួយតែគាត់នឹងរួមឬមួយក៏អត់ហើយអាច teleport បានទៅក្នុងទូទួមែនឬដូច្នេះគាត់នឹងក៏ជំនះហក់ជិះធ្វើការបញ្ជាដោយខ្លួនឯងតែម្ដងបន្ទាប់មកនឹងការបញ្ជាម៉ាស៊ីននោះក៏បានបាញ់ឲ្យម៉ៃរបស់យើងចូលទៅក្នុងទូទួមែនហើយបង្រួមម៉ៃរបស់យើងនឹងតូចតូចជាងមេដៃយើងទៅទៀតបាទជឿឬក៏មិនជឿបើសិនជាយើងគ្មានបទពិសោធន៍គ្មានភ័ស្តុតាងច្បាស់ទេកុំធ្វើដូចជាខ្លួនឯងនឹងចេះពេកដូច្នេះម៉ៃរបស់យើងនឹងក៏បានបង្រួមតូចអញ្ចឹងទៅឪពុករបស់គាត់ក៏បានយកម៉ៃយើងចេញពីទូទួហើយដើម្បីឲ្យម៉ៃខ្លាចទៅជាមនុស្សធំវិញបានចូលទៅកន្លែងម៉ាស៊ីនតោងបាទនៅក្នុងរោងចក្រនឹងគេមានកន្លែងម៉ាស៊ីនតោងហ្នឹងដូច្នេះហើយនឹងឪពុករបស់ម៉ៃក៏បាននាំកូនគាត់នឹងទៅកន្លែងម៉ាស៊ីនតោងនឹងទៅបន្ទាប់មកនោះលោកវីលីវ៉ាន់កាក៏ស្ងល់ថាឥឡូវនេះយើងទៅកន្លែងណាបន្ទាប់ទៀតពេលដែលងាកមកក្រោយឃើញថានៅសល់តែឆាលីរបស់យើងតែម្នាក់ឯងប៉ុណ្ណោះដូច្នេះឆាលីគឺជាអ្នកឈ្នះអញ្ចឹងអ្នកទាំងនេះដឹងហើយមូលហេតុអ្វីបានជាឆាលីឈ្នះអញ្ចឹងគឺឆាលីគឺជាក្មេងប្រុសដ៏ល្អម្នាក់ហើយគាត់រស់នៅក្នុងគ្រួសារមួយដ៏ល្អទៀតទោះបីជាគ្រួសារគាត់នឹងក្រក៏ដោយប៉ុន្តែពួកគេស្រឡាញ់គ្នាខ្លាំងអញ្ចឹងមូលហេតុទាំងអស់នេះហើយបានជាឆាលីរបស់យើងនឹងទៅជាក្មេងប្រុសដ៏ល្អហើយអាចឈ្នះពានរង្វាន់តែយ៉ាដឹងថាពានគេនឹងគឺជាអីទេក្រោយមកទៀតនឹងវីលីក៏បានជិះជណ្ដើរយន្តវេទមន្តរបស់គាត់នឹងសម្ដៅចេញមកខាងក្រៅហើយគេថាវាលក្ខណៈហោះគួរឲ្យខ្លាចតែម្ដងណាប៉ុន្តែពេលដែលចុះមកវិញគឺមិនមានបញ្ហាអ្វីទេជណ្ដើរវេទមន្តណោះក្រោយមកយើងក៏បានប្រទះឃើញថាអ្នកដែលចាញ់ទាំងប៉ុន្មាននឹងគឺចេញមកមានទម្រង់ប្លែកប្លែកពីគ្នាក្មេងម៉ាប់នេះចេញមកគឺនៅតែបន្តហូបបន្តលឹតអញ្ចឹងទៀតទៅហូបអាហារដែលមិនជួយសុខភាពជួយខ្លួនឯងធាត់ខុសរបៀបណាចំណែកអេវឺរការបស់យើងវិញទៅជាសម្រាមទៅពីអ្នកឪពុកកូននេះរីអេវ៉ៃឡេតវិញបាទដែលខ្លាំងក្លារឹងមាំទៅពីស្កកស៊ូនេះឥឡូវនេះទៅជាទុនល្វេល្វក់អញ្ចឹងទៅចំណែកអេម៉ាច់ដែលគិតតែខ្លួនឯងចេះដូចជាមនុស្សធំនេះឥឡូវនេះធំមែនបាទខ្ពស់ទៀតតែសំប៉ែបចំណែកអេវីលីវង្ការបស់យើងនឹងក៏បានមកដល់ផ្ទះរបស់ឆាលីប៉ុន្តែខ្ទេចខ្ទីអស់ហើយបាទចដាយុនគាត់នេះចុះទម្លុះផ្ទះតែម្ដងហើយវីលីគាត់ក៏បានប្រកាសនៅគេហៅថារង្វាន់ដ៏ធំអស្ចារ្យមកកាន់ឆាលីរបស់យើងគឺគាត់នឹងឈ្នះក្រុមហ៊ុនផលិតឆូកូឡេតរបស់វីលីវង្ការនឹងតែម្ដងយីធំណាស់អញ្ចឹងក្រុមគ្រួសារទាំងមូលពិតជាសប្បាយរីករាយមែនទែនមិននឹកស្មានថាពួកគេមានសំណាងដល់ថ្នាក់នេះអញ្ចឹងណាប៉ុន្តែក្នុងលក្ខខណ្ឌមួយគឺឆាលីរបស់យើងត្រូវបោះបង់គ្រួសារហើយយកតែខ្លួនម្នាក់ឯងទេទៅធ្វើការនៅក្នុងរោងចក្រផលិតសូកូឡានោះប៉ុន្តែអ្នកទាំងអស់គ្នាឆាលីគាត់ក៏បាននិយាយម៉ាត់វិញថាគ្មានរបស់អ្វីមានតម្លៃជាងក្រុមគ្រួសារដ៏សប្បាយរីករាយរបស់ខ្ញុំនោះទេអញ្ចឹងខ្ញុំសូមបដិសេធចំពោះការផ្ដល់របស់លោកនេះអញ្ចឹងវីលីវង្កាគាត់ភ្ញាក់ផ្អើលគាត់មិនដែលឃើញណាគេហ៊ានបោះបង់ទ្រព្យសម្បត្តិដ៏ច្រើនបែបនេះដើម្បីគ្រួសារអញ្ចឹងណាអញ្ចឹងគាត់ក៏ចាក់ចេញពីទីនោះទាំងបើកភ្នែកភ្លឹះភ្លឹះអញ្ចឹងទៅបន្ទាប់មកក្រុមគ្រួសាររបស់ឆាលីរបស់យើងនៅតែសប្បាយរីករាយធម្មតាអញ្ចឹងជួសជុលផ្ទះជួសជុលអីអញ្ចឹងទៅឪពុករបស់ឆាលីក៏មានការងារធ្វើវិញដែលគាត់ជាអ្នកជួសជុលម៉ាស៊ីនវិញម្ដងចំណែកឯវីលីវង្កាវិញគាត់ឆ្ងល់ថាកាលពីមុនគាត់គិតថាស្កល់ក្របសុកឡែនឹងគឺជាគោលដៅរបស់គាត់តែពេលនេះគាត់មានអារម្មណ៍ថាដូចជាអត់ច្បាស់ប្រកបតែមិនដឹងទេដូចជាខ្វះខាតអ្វីម្យ៉ាងអញ្ចឹងធ្វើអារម្មណ៍របស់គាត់នឹងអត់ស្រួលអញ្ចឹងអ្វីដែលគាត់ផលិតចេញមកក៏លក់អត់ដាច់ដែរដូច្នេះគាត់ក៏បានមកសួរនាំឆាលីរបស់យើងដែលកំពុងតែខាត់ស្បែកជើងនេះថាឆាលីឯងធ្វើម៉េចពេលដែលឯងមានអារម្មណ៍ពិបាកហើយចង់មកអារម្មណ៍ល្អវិញធ្វើម៉េចទៅឆាលីក៏បាននិយាយថាគ្រួសាររបស់ខ្ញុំអ្នកជួយខ្ញុំតែវីលីក៏និយាយថាគ្រួសារស្អីទេមានគ្រួសារហាមនេះហាមនោះយើងចង់ធ្វើអីក៏មិនបានតើអញ្ចឹងអារម្មណ៍ឆ្នៃប្រឌិតអារម្មណ៍ចង់ធ្វើអីជោគជ័យរបស់យើងនឹងគឺត្រូវខកខានទាំងអស់ឆាលីក៏បានតបទៅវិញថាជួនកាលដោយសារតែការបារម្ភពីគ្រួសាររបស់យើងដែលធ្វើឲ្យពួកគាត់នឹងខ្លាចនេះខ្លាចនោះចឹងឯងបើសិនជាលោកចង់ដឹងលោកសាកទៅសួរឪពុករបស់លោកទៅមើលវីលីក៏ហ៊ានទៅម្នាក់ឯងឯងដូច្នេះហើយនឹងឆាលីក៏បានទៅជាមួយនឹងវីលីពេលដែលមកដល់នឹងក៏បានណាត់ជួបថាធ្វើថ្មីធ្វើអីចឹងណាអញ្ចឹងឪពុករបស់វីលីនឹងក៏បានធ្វើថ្មីឲ្យវីលីធម្មតាចំណែកឯឆាលីរបស់យើងវិញគាត់ក៏បានប្រទះឃើញថាឪពុករបស់វីលីគឺតាមដានកូនប្រុសរបស់គាត់រហូតគាត់តែងតែប្រមូលកាសែតប្រមូលព័ត៌មានអីផ្សេងផ្សេងនឹងបិទតាំងពេញជាងទាំងអស់ចំណែកឯឪពុករបស់វីលីវិញបាទធ្វើថ្មីកូនរបស់គាត់យូរយូរទៅគាត់មានអារម្មណ៍ថាថ្មីនេះដូចជាថ្មីគាត់ធ្លាប់ស្គាល់
ហើយវាថ្មិញល្អឥតខ្ចោះតែម្ដងណាគឺដោយសារតែការការពាររបស់គាត់នឹងឯងអញ្ចឹងគាត់ក៏ដឹងថានេះគឺជាកូនប្រុសរបស់គាត់អញ្ចឹងបានសេចក្តីថាជួនកាលគ្រួសារខ្លះគាត់ក៏មានការស្ដាយក្រោយដែរពេលដែលគាត់ហាមប្រាមកូនគាត់មិនឲ្យធ្វើអីមួយអញ្ចឹងណាតែវាគ្មានអីជាងការផ្សះផ្សាគ្នាវិញទេទៅគ្រួសាររបស់យើងរីករាយហើយយើងនឹងក៏រស់នៅសុខស្រួលដែរអញ្ចឹងហើយនឹងវិលីរួមជាមួយឪពុករបស់គាត់នឹងក៏ត្រូវគ្នាវិញទៅបន្តមកទៀតយើងឃើញថាវិលីនឹងបានមកលេងផ្ទះរបស់ឆាលីហើយហូបអីជុំគ្នាស្រាប់តែវិលីរបស់យើងនិយាយតាក់ទងរឿង business score គ្រាប់សុខាអីរបស់គាត់អញ្ចឹងណាហើយក្រុមគ្រួសាររបស់ឆាលីបាននិយាយថាពេលហូបបាយក៏និយាយរឿងរ៉ូស៊ីនិយាយពីរឿងអីជុំគ្នាសប្បាយផ្សេងទៅអញ្ចឹងយើងឃើញថាវិលីនឹងគាត់ក៏មានគ្រួសារមួយផ្សេងទៀតដែរក្រៅពីឪពុករបស់គាត់ដែលជាគ្រួសាររបស់ឆាលីហើយយើងឃើញមានព្រលមានធ្លាំងអត់ទេគឺជាវេទមន្តគឺជាការបង្កើតរបស់វិលីទេហើយឥឡូវនេះក្រុមគ្រួសាររបស់ឆាលីគឺមករស់នៅក្នុងរោងចក្រផលិតសុខាហ្នឹងតែម្ដងអញ្ចឹងរឿងរបស់យើងគឺស្លេះត្រឹមតែប៉ុណ្ណេះនិយាយទៅខ្ញុំចង់ដឹងមែនទែនថាគ្នាយើងនឹងគឺជាក្មេងប្រភេទមួយណាក្នុងចំណោមក្មេងទាំង5នាក់នេះខមមិននៅខាងក្រោមទាំងអស់គ្នាហើយហាមកុហកណាតែកុហកគ្មានអាក្រក់ដែរនិយាយទៅបើសិនជាអ្នកទាំងអស់នេះជាក្មេងប្រភេទមួយណាក្នុងចំណោមមួយនឹងមែនបើដឹងខ្លួនឯងកែទៅអ្នកទាំងអស់នេះមិនបាច់លាក់លៀមទេអញ្ចឹងកុំភ្លេចខមមិននៅខាងក្រោមណាចាំខ្ញុំអានខមមិនអ្នកទាំងអស់គ្នាទាំងអស់បាទអញ្ចឹងខ្ញុំលាត្រឹមតែប៉ុណ្្នឹងហើយជួបគ្នាក្នុងវីដេអូក្រោយ